హాయ్ ఎవ్రీవన్, దిస్ ఇస్ డాక్టర్ లక్ష్మీ ప్రసన్న ఫ్రమ్ హ్యాపీ కిడ్స్ క్లినిక్. సో ఇవాళ మనం ఒక ఫ్రీక్వెంట్లీ ఆస్క్డ్ క్వశ్చన్ గురించి మాట్లాడుకుందాం అండి. అదేంటంటే ఫ్రీక్వెంట్ కోల్డ్ కాఫ్ని అవాయిడ్ చేయడానికి న్యాచురల్గా మనం ఇమ్యూనిటీ బూస్ట్ చేయడానికి ఎటువంటి జాగ్రత్తలు తీసుకోవాలనేది ఇవాళ టాపిక్. ఫస్ట్, వ్యాక్సిన్స్ అనేది కంపల్సరీ వేయించాలి. ఎస్పెషల్లీ నీమోకోకల్ అండ్ ఫ్లూవాక్ వ్యాక్సిన్ అయితే మస్ట్ అండ్ షుడ్గా వేయించాలి. నెక్స్ట్ పాయింట్ వచ్చేసి బ్రెస్ట్ ఫీడింగ్ అనేది కంపల్సరీ 2 years ఆఫ్ ఏజ్ వరకు కంటిన్యూ చేయాలండి. అలాంగ్ విత్ వీనింగ్ అంటే 6 months ఆఫ్ ఏజ్ అప్పుడు స్టార్ట్ చేసేటప్పుడు ప్రాపర్ ఫుడ్ అనేది మనం స్టార్ట్ చేయాలి. బ్యాలెన్స్డ్ న్యూట్రిషన్ అనేది పిల్లల్లో మెయింటైన్ చేయడం చాలా ఇంపార్టెంట్. దాంట్లో ఎస్పెషల్లీ వైటమిన్స్ ఇంకా ప్రోటీన్ రిచ్ ఫుడ్ అనేది ఎక్కువగా ఇవ్వాలి. అండ్ నెక్స్ట్ వచ్చేసి వైటమిన్ డి సప్లిమెంట్స్ మనం ఏదైతే పుట్టినప్పుడు స్టార్ట్ చేస్తామో అది 1 year ఆఫ్ ఏజ్ వరకు కంపల్సరీ ఇవ్వాలి. ఇంకొకటి ఐరన్ సప్లిమెంట్స్ అనేది కూడా చాలా ఇంపార్టెంట్. అది కూడా 6th month ఆఫ్ ఏజ్ వచ్చిన దగ్గర నుంచి 1 year ఆఫ్ ఏజ్ కంప్లీట్ అయ్యేదాకా అనేది ఐరన్ సప్లిమెంట్ కంపల్సరీగా ఇవ్వాల్సి వస్తుంది. అది కాకుండా స్మోక్, డస్ట్ ఇవన్నీ అవాయిడ్ చేయాలి. దాంతోపాటు హైజీన్ అంటే ఫ్రీక్వెంట్ హ్యాండ్ వాష్ టెక్నిక్స్ కానీ, నెయిల్ ట్రిమ్ చేసుకోవటం కానీ, ప్రాపర్ బాతింగ్ అనేది కంపల్సరీ చేయాలి. సో ఈ జాగ్రత్తలన్నీ పాటిస్తే we can avoid frequent exposure to cold and cough. Thank you.